ตาสังเครื่องรัสเซียนั่งอุกรานนั่งตุ๊กตาเจสังเครื่องโลกเลิกติบใบได้หรือเต้การสมรจัดระบบประเทศในทวีปโลกวลาดิมีร์ปูตินเอากองทัพรัสเซียบาปฏิบัติการโยเทวีลุกโจลอุกรานได้ลงขังและหาวทาเจตุงเวชเลียนเปลี่ยนบานบังก้อยมีการเผยคลายดอกทมวยนกคือท่าการสังเครื่องนี้อาจยังประตูเตยเจียสังเครื่องโลกเลิกติใบได้หรือเต้โลกปูตินบานสมรจัดเชื่อเรื่องโยกาทูสังเครื่องประหารมาปีลุกดังจุบัตหาอีกรายหนึ่งเตยตกจอลอ้อยประโยชน์จึงมวยกองตัวโปรซีตามแนวเพราะสันบัลโลกกึศธาอเมริกหรือโปรเตสัมพันธมิตรนาโตจึงอ้อลูกได้โจลจุ้ยมาแล้วเมื่อเตยสังเครียมหนึ่งอาจตุกลางเตยโดยฉะนั้นยืนหนึ่งซาร์บองสเวนยูลอัมพีเจตนาบอสหรัฐอเมริกหนึ่งสหภาพยุโรปรวมถึงองค์การสหประชาชาติให้ท่าตาเอาไว้ได้ลูกปูตินเจเจลูกอาจฟื้นสังเครียมในอุกรานสังเครียมลูกเลิกที่ปีบันบัดบรรจบกาปีเจียง75ឆ្នាំមុនមនុស្សរាប់លានអ្នកត្រូវបានសម្លាប់ក្នុងសង្គ្រាមដែលមានរយៈពេល5ឆ្នាំហើយទ្វីបអឺរ៉ុបវិញត្រូវបានបំផ្លាញទាំងស្រុងម្ល៉េះហើយគ្មាននរណាផ្សេងដឹងពីផលវិបាកនៃសង្គ្រាមជាជាងអឺរ៉ុបខ្លួនឯងនោះទេអ៊ុយក្រែនជាប្រទេសក្នុងតំបន់អឺរ៉ុបហើយសង្គ្រាមក៏កំពុងកើតឡើងនៅលើទឹកដីអឺរ៉ុបដែរមិនមែននៅលើទឹកដីសហរដ្ឋអាមេរិកដែលស្ថិតឆ្ងាយឆ្លងទ្វីបនោះឡើយនិយាយងាយស្ដាប់បើផ្ទុះសង្គ្រាមកាន់តែធំគឺអឺរ៉ុបជាអ្នកប្រឈមមុខដោយផ្ទាល់ជាមួយរុស្ស៊ីខណៈពួកគេទទួលស្គាល់ថាប្រតិបត្តិការយោធារបស់រុស្ស៊ីជាការបំផ្លិចបំផ្លាញនិងខុសច្បាប់អន្តរជាតិក៏ពិតមែនតែពួកគេមិនបានហើយនឹងមិនលូកដៃដល់ផ្ទាល់ចូលក្នុងសង្គ្រាមនោះឡើយដោយបណ្ដាប្រទេសអឺរ៉ុបមួយចំនួនសុខចិត្តបញ្ជូនសពាវុធឲ្យអ៊ុយក្រែននិងដាក់ទណ្ឌកម្មសេដ្ឋកិច្ចលើប្រទេសរុស្ស៊ីប៉ុន្តែរុស្ស៊ីដឹងច្បាស់ថាទណ្ឌកម្មនេះមើលទៅខាងក្រៅធ្ងន់ធ្ងរតែការអនុវត្តប្រហែលជាមិនដូចការនិយាយនោះទេពីព្រោះថាប្រទេសអឺរ៉ុបទាំងមូលក៏ពឹងផ្អែកយ៉ាងខ្លាំងទៅលើធម្មពលដែលទិញពីប្រទេសរុស្ស៊ីចូលចាំថារុស្ស៊ីជាប់ទណ្ឌកម្មលោកខាងលិចតាំងពីឆ្នាំ2014មកម្ល៉េះជាពេលដែលរុស្ស៊ីក្រសោបយកតំបន់គ្រីមៀពីអ៊ុយក្រែនឆ្នាំ2021 38% នៃកាសឬអុកស្មានធម្មជាតិដែលបណ្ដាប្រទេសអឺរ៉ុបទិញនិងប្រើប្រាស់គឺមកពីប្រទេសរុស្ស៊ីក្នុងនោះអាល្លឺម៉ង់ជាប្រទេសអឺរ៉ុបដែលពឹងផ្អែកខ្លាំងជាងគេលើអុកស្មានរុស្ស៊ីក្រោយទីក្រុងបេកឡាំងបានបិទរោងចក្រដើរដោយធម្មពលនុយក្លេអ៊ែរនិងធ្យូងថ្មនេះជាហេតុផលមួយដែលអាចពន្យល់បានថាហើយអ្វីអាល្លឺម៉ង់ដំបូងឡើយធ្លាប់បានបដិសេធការបញ្ជូនជំនួយយោធាដល់អ៊ុយក្រែនរហូតទាល់តែប៉ុន្មានថ្ងៃក្រោយនៃប្រតិបត្តិការយោធារបស់រុស្ស៊ីទើបអាល្លឺម៉ង់ប្តូរចិត្តប្រកាសបញ្ជូនសពាវុធឲ្យអ៊ុយក្រែននិយាយពីការបញ្ជូនសពាវុធនេះផងដែរគេកំពុងតែចោទសួរថាតើអាមេរិកនិងណាតូនឹងបញ្ជូនអាវុធទាំងនោះតាមវិធីណានៅក្នុងបរិបទដែលរុស្ស៊ីកំពុងគ្រប់គ្រងដែនអាកាសអ៊ុយក្រែនហើយមុននឹងអាវុធត្រូវបានបញ្ជូនទៅដល់តើវាសនាអ៊ុយក្រែននឹងទៅជាយ៉ាងណានៅមុនប្រតិបត្តិការយោធារបស់រុស្ស៊ីអាល្លឺម៉ង់បានផ្អាកការដាក់ឲ្យដំណើរការគម្រោងបំពង់អ៊ុស្មាន់ដែលមានទំហំទឹកប្រាក់ជាង 11,000 លានដុល្លារដែលអភិវឌ្ឍរួមគ្នាជាមួយនឹងរុស្ស៊ីប៉ុន្តែបំពង់អ៊ុស្មាននេះត្រូវបានសាងសង់រួចរាល់ទៅហើយនៅឡើយតែការដាក់ឲ្យប្រប្រាស់តែប៉ុណ្ណោះការពឹងផ្អែកលើអ៊ុស្មានរុស្ស៊ីនេះហើយអាចនឹងធ្វើឲ្យលោកពូទីនប្រើវាជាអាវុធប្រឆាំងនឹងទណ្ឌកម្មលោកខាងលិចតាមរយៈការកាត់បន្ថយឬកាត់ផ្តាច់ការផ្គត់ផ្គង់អ៊ុស្មានធម្មជាតិដែលនឹងបង្កការខូចខាតធ្ងន់ធ្ងរដូចគ្នាដល់សេដ្ឋកិច្ចអឺរ៉ុបសហរដ្ឋអាមេរិកបានផ្តល់ការគ្រប់គ្រងដល់អ៊ុយក្រែនអំឡុងភាពតានតឹងជាច្រើនជាមួយរុស្ស៊ីអស់រយៈពេលជាច្រើនឆ្នាំមកហើយអាមេរិកក៏បានកំពុងត្រួតត្រាយផ្លូវឲ្យអ៊ុយក្រែនចូលជាសមាជិកណាតូផងដែរតែនេះជាបន្ទុកក្រហមរបស់រុស្ស៊ីវ៉ាស៊ីនតោនបានផ្តល់ជំនួយយោធាយ៉ាងច្រើនសន្ធឹកសន្ធាប់ដល់អ៊ុយក្រែន
แต่ดักตุนกรรมมีนปรุงแดนกำหนดเลโรซีหายตัดติดแบบนี้ประหารเชียงนึงมีนกาพลักโดเตะในขนมติกระติสะสอดไงปีพุคณะสหรัฐอเมริกามหาอำนาจโยเทเล็กมวยเลยปีพบโลกแต่รัสเซียก็เชื่อมหาอำนาจโยเทเล็กปีในเลยปีพบโลกผ่องได้มาย่างวันเตี้ยบันเยออมปีนโยบายขนมสกโลกประเทศในทวีปสหรัฐอเมริกาโลกโจไบเดนดังยังจะบ้าท้าปัจจุบันประชาชนอเมริกาเพื่อจะนั้นมันจังอายประเทศรบกับพวกเกย์ทวีสังเครื่องจมูกรัสเซียเลยสหรัฐอเมริกาบางประเมินเอรอบจีจันสัปดาห์ท่ารัสเซียอาจยังเคลื่อนปีนอุกเรนแต่จะมุ่ยขณีอเมริกาลุนเองก็บันดอกองทัพมุ่ยจำนวนโตจังปีอุกเรนให้ประกาศมาดองจีปีดองท่าหนึ่งมิ้นบรรจุกองทัพเอาไปตีอุกเรนนองการประยุทธ์ได้ตัวจะมุ่ยหนึ่งกองทัพรัสเซียนุ่มเตะตั้งปีชนะปีปอนด์รับบุญหมอกสหรัฐอเมริกาบันดอกจำนวนโยเทียขนองนู่รวมจังอาวุธยังจานเอาอุกเรนเลือกปีประเทศจีสัมพันธมิตรดัตย์หายบันสัญญาท่าดักตุนกรรมอย่างงุนงงเลยที่กรุงมอสโกปนแต่โดยนี้จีมวยหนึ่งอรับรัสเซียโยธาตุนกรรมนี้ในแต่มีแดนกำหนดได้เหตุท่าเศรษฐกิจอเมริกากำลังจะจุปัญหาอัติพรณาหนึ่งประเด็นดำไลอินเทอร์เน็ตลังพูดฟังได้ได้ทว่าอเมริกาสเตสเตอร์ขนการดักตุนกรรมตั้งรังเลือกอุตสาหกรรมเพลงอุสมานรัสเซียจุ่มลูกมกเวนในการดักตุนกรรมเลวิสัยเทนเกียสบัดการฝึกแบบนี้หนึ่งฝึกอภิพุทธโลกฟักขัดธรรมปอลหนึ่งดำไล่ลังไทรหายเวียก่อนหนึ่งเจ็ดอัตพลเลสตะกัดอเมริกาดุจเนียในตรองจุ่มลูกนี้เกี่ยอายเมื่อจุ่มโฮรบะอังเคลยกมกฝึกเจ้าอุตหอบานนึกคือที่กรองหลงบานประกาศในไทยปณิธารัสเซียในแต่บรรทออบรรจุเปล่งหนึ่งอุสมันตะการจักรภพองเลบานตัวใบเชี่ยบมรามตะบันดะเลกับปารัสเซียมันเอาโจขนงแดนกำปองแพองเคลกันได้กาปิดไงองเคลประมาณสัปดาห์นี้องเคลบานอนุวัตจับมวยได้ห้ามคอดรอกับปารได้เมียนจับเปียปอนจิมวยหนึ่งประเทศรัสเซียมันเอาโจกำปองแพระบกลุ่นเตะได้วิจิพนักในการดักตุนกรรมเลติกรงมอสโกจมวิ่งการวิประหารเลือประเทศอุกเรนฉบับนี้ตระบาลอนุวัตนเลือกระเป๋าต่างหลายแต่รัสเซียจะไม่จ้ากรรมสิทธิ์จีเนตเฟอร์ปฏิบัติการจีเนตครุบครองจีเนตจูลหรือกระเป๋าได้จับชิ้นมือหรือประตุงเจ็ดรัสเซียแต่ยังนักใดบ่ตามกระทรวงดึกจุนจุนอังเคลตัวนักการขังเลือกดาวแตกเลือกกระเป๋าตัวปนอเหมือนเมนเลือกตุ้มนิ่งรบกับกระเป๋าหลายโดยฉะนั้นหายมันเป็นการห้ามขอดกับปาลได้เจ้าบัญชีในประเทศเซนดักจุนจูนเปรนอินเทอร์เน็ตรัสเซียตะกันจะกระพบองเคลนุเตรถทอมนอยรบองการสหประชาชาติบันแจงถาครบประเทศได้จีสมาชิกตึงออกกระจีเวียงออยบานในการกำเริบกำแพงหรือการปราบปรามกำลังประชังบูรณะเพียบหรือนโยบายไอเกเรตในรถดัตเตจีกาเปิดองค์การสหประชาชาติระบาดบังคับลังดำใบเลือกกัมพูชาเพียบบรรทบปีสังเกตโลกเลือกที่ปีบัดบรรจบหายมีประเทศพรำได้เชื่อสมาชิกอาชีพไทยในกรมประชาสันติสุขโลจีอเมริกาอังกฤษบารังจันนึงรัสเซียได้ตระบาลเกี่ยวกับตุกขาจีนเน็ตดักน้อมสันดับสนับอันตรายจีนปัจจัยรัสเซียสับไงคือเชื่อประเทศได้มีสมาชิกใบในกรมปรึกษาได้บานเชลียนเป็นรถอัธปไตยมวยในขนมระยะเป็นมาเพย์ชนามจังครอยนี้กาปีชนามปีปอนใบตัวใบจะมีการจมตัวสมปนมัดคลูนไอ้หนึ่งองกาสหประชาชาติก็ดอยก็สหรัฐอเมริกาในแต่จะเจเชลียนเป็นดอยข้อบับโจลเอระดอยมีการควบคุมปีจักรพบองเคลอาตัยตะประเทศในทวีปอเมริกาลุกจอห์นดับยูบูสในเปรูบันกึศตุกจิมุนถาอเมริกนึงมันตัวโรงกาคอยคาดปีตัวนกรรมนามวยมุเตโลกปูตินก็ประหารเจียบันกึศดุจเนียนึงโลกบุกแดดรุษถาออกไปจิจารชนามมกนี่มันเมตตรมแต่กุมภูมหาอำนาจดุจอเมริกเตได้มันควอลปิชบับอันตรายเจียสมใบแต่อิสเอลก็เห็นบ่มเปลี่ยนได้อิสเอลบันฟื้นอาณานิคมโดยข้อฉบับรบสับชนามหายเลือดแดนได้ปาเลสไตน์
รีเอสหรัฐอเมริกาตัวสกอลอธิปไตยพิบรบอิสราเอลเลดัมบอนโกลันไฮได้จีดันได้มุ่ยตระบานองการสหประชาชาติตัวสกอลท่าเจกัมเซตบอโปรเตสเซรีเราหายในกรมจำนวนลูกปุตินรัสเซียคลุนไอบันทึกแต่เลือกปรุงแดนในฉบับอันตรายจิตออกจิจารชนามหมกตัวนั้นสับไงมันนั้นสมบัติจิตวิอุกแรนปุกิบันวิประหาช็อกซีกาปิชนามปีปอนปมใบนั้นกระสอบยกดับบอลครีเมียปีอุกแรนกาปิชนามปีปอนอับบุญเอาไว้ได้ยูเอ็นฟูบานุคือจังดมนอสไรดอยสนาไอรัสเซียประกอบครีเมียอุกแรนวิ่งลูกปุตินสมบัติจิตหาเวียอุกแรนก็อาจมกปีลูกยุลธาจมโฮจนซอยแบบนี้หนึ่งการล้างเจียดดาดดาจมพูรัสซีด้วยไงขณะเอรับเนื้อแต่ปึงไปเลออุสมันรัสซีให้อเมริกันมีนบ่มน้องทุ่งสังเครียมจมในแอยูเอ็นเนื้อแต่อาสมัติเพียบนุเมดักนอมรัสซีหนึ่งกำหนดเนื้อขนมจิตหาโอเคอาจเวียประเทศใบขางได้มีนบารมีการทุ่งสังเครียมลูกเลือกติใบ